오늘도 할머니와 해피의 티키타카 시간. 할머니가 효자손을 들자마자 해피는 신기한 눈빛으로 달려듭니다. 이게 뭐지? 장난감이야? 간식이야? 궁금해서 계속 물어보고 할머니는 해피 등을 톡톡 긁어주며 아이고 좋아라 하시네요. 결국 효자손은 마사지기가 아니라 해피 장난감으로 든 듯. 할머니 웃음소리, 해피의 깡충거림에 집안이 한바탕 웃음바다가 됩니다. 구독, 좋아요 눌러주시면 해피가 더 신나게 놀아요.